근데 왕돈가스가 어딨지? 자기는 여기다 봐. 요거랑 이거? 하나 추가해서 그 다음에 그리고 아버님 가라니까 오더라. 아직 안 쓰면 가랑이 있어. 이거? 아 이거 그리고 됐어? 다 됐어? 에어컨이 필요 없겠다. 네? 에어컨이 필요 없겠어. 여기서 20만원치 미나리 없나? 이게 근데 LA식이네. 크기가 이게 딱 좋은데. 여기 22,000원이거든? 얘 고기 먹고 싶대. 거기? 배부르지도 않네. 어떤 거? 26,000원짜리? 저 양 많은 거 사야지. 이걸로 사. 이게 제일 많아. 그래 고기 이거 사자. 먹고 싶었나봐 삼겹살이. 아이고, 삼겹살 오랜만에 보지? 그치 오랜만에 먹
반갑다 친구야 그래. 이게 핫하잖아 요즘에. 이게 뭔데? 세 가지 양념 섞여 있는 거. 소금이랑 하나 담았어? 어? 하나만 사줘. 아니 물건 많은데? 네. 어떤 걸 보신 걸까? 이연 없는 아사리는? 아 그러네. 아주 무려? 내 편의점 잠깐 들려야 될 것 같은데? 왜? 두통약이 여기 없어서? 그치? 아니면 아프면 잠깐 나와서 사. 안 떨어지는데? 여기 꼈어. 조금만 더 빼줘. 조금만 더. 됐어.
오랜만이야. 한번 이거 대박. 이거 있나 봐. 이거 있어? 뜯어줄까 봐. 뜯으면 안 돼. 아, 여기다 우와, 이게 뜨거우니까 여기다 해놓은 거 까먹지 마. 나중에 까먹지. 쟤네 그럼 들어올 거면 씻고 들어와. 어차피 깨끗한 거니까 이거. 일단 씻지 말자. 밖에다 가서. 사람 없는 데다 해야 돼? 와, 멀리 나간다. 아리는 컴퓨터 나가. 뭐? 볼까? 아빠를 보고, 아빠 보고. 아이, 추워. 물 많이 넣어야지. 물 넣었어? 저쪽에 하지 마. 저쪽에다 해. 사람 없는 데다. 아원이 거, 아니, 아원이 거 주면 되잖아. 저거 갖고 와. 저쪽에다, 저쪽에다. 사람 없는 데다. 그거 형아 줘. 부드러. 안 돼. 좀비야. 아빠 물총 사용해도 돼? 아빠 물총. 아니, 왜? 아빠 거잖아. 어? 어? 아빠 거잖아. 아빠. 아원아. 아원아, 일단, 아원이 거. 아원이 거. 아빠. 괜찮아. 아니야. 아빠한테 괜찮아. 아이, 재밌어. 아리야, 아랑아.
아이차가. 야, 너한테 하면 어떻게 직접? 형아한테 해봐, 형아. 형아 어딨어? 그 형아도 아오니 해줄게. 안 돼. 하지 말래. 엄마 나 어디 한번 봐봐. 갑자기 누구야? 물 엄청 차갑다. 아, 쏘는 거 아니래. 아이 추워. 언니 아이 추워. 저기 봐, 되게 멋있다, 그치? 노란 게. 뭐가 보여? 여기 안개 있잖아, 노란 게 꼈잖아. 아, 여기도 다른 캠핑장인가 봐. 저. 아이 시원해. 이걸로 양하니까 이거 그걸로. 나랑 아빠 파란색 신발도 넣고 올래? 한번 사용해봐도 돼? 아, 어? 아빠 건데? 나도 한번 사용해보고 싶어. 아빠 건데? 나도 한번 사용해볼래. 아빠 건데? 여기.
향 너무 낮아? 너무 낮지 않아? 좀 올릴까? 이 정도에 애들 먹으면 애들 먹기는 좋긴 한데. 그냥 안 써봐. 여기 괜찮아. 여기? 얘네한테도 너무 넣는 야, 이 아니. 봉투가 이렇게. 여기 그렇지 않게 좀 봐봐. 어우. 못하냐. 밥 먹기 딱 좋아? 낮아 아니면 높아? 안에 높이 어때? 약간 낮아. 좀 높여 그래. 그럼 좀 높이지 뭐. 그래도 좀 괜찮아 그래도. 여기가 높게 너무 가득 나네.
일어나기가 나를 왜 해놨신 것 같아? 그러니까? 어? 전에가 없었잖아. 없었는데, 여기 밖에 물 떨어지지 말라고 해놓지 마. 나도 볼 테니까. 다 어떤 거? 모르겠지. 아, 이거. 짜자? 자, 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 자. 안 갈게. 아우. 여기다. 여기다. 야. 아니야. 이거 테이블 좀 커진 것 같지 않아? 괜찮았어?
전에그보다 훨씬 길지. 다른 거야 이거. 우리 검정색이었잖아 이거 그래. 봐봐 이거. 봐봐 나 이거 밑에 봐봐. 원래 맞지 않아? 그러지 물 안 때 이렇게 돼서. 다 먹어? 진짜? 너 앞에 거야? 나 이거 맡을 거야. 이거 초코 바꿔줄까? 오케이. 여기 더 멀리. 여기 이만큼. 어디 갔다? 여기랑 여기가 같이 맞춰줄게. 이게 이거냐고. 얘 머리 가진 지가 한 달 넘었어. 한 달 정도 됐을 것 같아. 애들은 뭐야? 아, 전혀 그거. 집어넣어줄게. 너는 그렇지. 스님께서 뽀뽀기 잡았다가 이제 이걸 했다. 괜찮은데? 제가 찾지. 거기 화도 보이줄 때 다 붙잡고. 모기가 바뀌어서 다시 여기서 맛있겠다. 냉면고기 다 구워볼까? 아니면 요건 내일 먹어? 어때? 이거는 조금만 주고, 이거는 또 마지막 날 우리 감자탕 먹을 때 이거 좋아서 안 먹고. 삼겹살 올릴게. 아니, 아까 키우면 돼. 봤어? 이거 어디야? 날라갔어. 쭉 눌러야 돼. 높지? 엄마가 또 죽었나? 엄마 그거 무슨을 다닐 때 아직 투거들랑 어디가 있을지 뭐가 있네. 아니야. 보니까 벌이 아니야. 몰라. 처음 보는 벌이. 아, 벌레야. 저 아직 확실해?